Hello viewers, this is Bangalore Venugopal. My channel is Bangalore Venu Vlogs. Today I am going to show you Krishna Rajendra Market, which is city market also. So, meeku telugu viewers meeku chupistha unnanu city market, Bangalore city market chudandi. Aap sab log dekhiye Bangalore city market. Aap sabko dikha dunga. Udhar wholesale milta hai, retail milta hai. Meeku wholesale dorukutundi, retail dorukutundi. So Bangalore city market ela undi, akkada rate lu ela unnai, anni meeku chupistanu. सो व्यूवर्स कीप वाचिंग चैनल में नचते सब्सक्राइब चेंडी. आपको पसंद होने तो मेरा चैनल सब्सक्राइब कीजिए, शेयर कीजिए. हम अब मार्केट को जा सकता है. चलिए दिखा दूंगा. ऐसा पकड़ी, ऐसा पकड़ना, स्ट्रेट होना. चलिए दिखाता. मेरा अंकल मेरा अंकल बहुत मेरा अंकल ऐसा बोलता है. रेंडु व्यूवर्स मीकु मार्केट चूपिस्तानु. बैंगलूर सिटी मार्केट अयिते चाला मंदि इक्कडिकि वच्चि षापिंग चेस्तारु. इक्कडे होलसेल गा दोरुकुतायि, खर्चु कोंचेम ओपुगा उंडालि. इक्कड कोंचेम ए सिटी मार्केट अयिना कोन्नि नीट गा उंटुंदि. ई मार्केट इंका नीट गा उंटुंदि एंदुकंटे इप्पुडु सिमेंट रोड्लु चेशारु. चूडंडि इक्कड लेफ्ट सैड चूपिंचंडि, कृष्ण राजेंद्र मार्केट मेट्रो अंटारु दीन्नि. इक्कड उंटुंदि, इटु वैपु कूडा उंटुंदि. वेले वाली वच्चे वाली आने वालों को कृष्ण राजेंद्र मार्केट इधर रोक सकता है, जाने वालों को इधर भी जा सकता है. इधर देखिए कृष्ण राजेंद्र मार्केट चूँ. बेंगलूर सिटी मार्केट कृष्ण राजेंद्र मार्केट अंटारो, दाने के आर् मार्केट अंटारो. के आर् अंटे कृष्ण राजेंद्र मार्केट. इकड़ चूँ एंसेंट फोर्ट विक्टोरिया हॉस्पिटल मैं को क्षणा मार्केट इकड़ स्टार्ट चूपा. आप लोगों के लिए मार्केट अभी दिखा रहा हूँ, बैंगलोर सिटी मार्केट दिखा रहा हूँ. ये एंडसेंट फोर्ट है, दीन कोट अंटर. मन विजयनगर में कोट एलो आंध्र अलग इकड़ कोट उ. सो दिन चरपक मेट्रो दीन अंडरग्रउंड नीचे वेतुदे दाँची नैक्स्ट अक्पेट के केआरपुर केआर मार्केट कृष्ण राजेन्द्र मार्केट तरवा नैक्स्ट वे मेट्रो मेजेस्टिक मुझे मध्य मेट्रो उ दाने चिक्पेट अटर. आ मेट्रो कोड़ मीकु नेनु तर्वात चूपिस्तानु. सो मुंदुकु वेल्दामु. इक्कड ई ब्रिड्ज इदि सिटी मार्केट फ्लैओवर अंटारु दीन्नि. इद्दरु दिक्कुलु सिटी मार्केट फ्लैओवर इदि चूडंडि. स्ट्रेट गा वेल्लिपोते मीकु एवेन्यू रोड्डु. ई एवेन्यू रोड्लोने सिटी मार्केट मेन रोड उंटुंदि. चूडंडि व्यूवर्स, तेलुगु व्यूवर्स चूडंडि, हिंदी व्यूवर्स चूडंडि, अंग्रेजी वालो भी देखिए. All you please subscribe my channel. I'm going to show you the city market today, which is very difficult for others software engineers. Mostly they don't come because here traffic will be more and congested lines, but very nice market. City market lo anni meeku chavuga wholesale ga dorukutayi. Naaku telusi South India lo inchuminchuga Chennai odilesi migilina ee place lukaina ikkada nunchi city market lo saamalu konukuntaru. Konukoni vallu వాళ్ళ రిటైల్ షాపుల్లో అమ్ముకుంటారు. సో మార్కెట్ చాలా బాగుంటుంది, కాకపోతే కొంచెం కంజెస్టెడ్ గా ఉంటుంది. మీరు ఓపికగా చూడండి, మీకు అన్ని చూపిస్తాను. నేను ఎప్పుడు దేవుడి ప్రసాదం చేయాలన్నా పూజలు చేయాలన్నా మా సిటీ మార్కెట్ లోనే కొనుక్కొని అక్కడి నుంచి తీసుకొచ్చి మా టెంపుల్ కి అభిషేకం గాని పూజలు గాని అన్నదానం గాని చేస్తాము. దగ్గరికి వచ్చేసాము. ఈ సిగ్నల్ దాటితే మన సిటీ మార్కెట్. సో చూడండి, ఛానల్ స్కిప్ చేయకుండా చూడండి, స్ట్రైట్ గా చూడండి. ఇది మార్కెట్. లెఫ్ట్ కి వెళ్తే మైసూర్ రోడ్ వస్తుంది, రైట్ కి వెళ్తే మెజెస్టిక్ వస్తుంది. సో మీరు అక్కడ నుంచి చూడండి. నేను బండి పార్క్ చేసిన తర్వాత ఐ యామ్ గోయింగ్ టు షో యు ఆఫ్టర్ మై వెహికల్ పార్కింగ్ ద సిటీ మార్కెట్. అన్ని చీప్ గా దొరుకుతాయి ఇక్కడ. వెహికల్ పార్క్ చేద్దాము, తర్వాత చూద్దాము. పైలే హమ్ లోగ్ వెహికల్ పార్క్ కరేంగే, బాద్ మే దేఖేంగే. హలో వ్యూవర్స్, తెలుగు ప్రేక్షకులారా చూడండి, సిటీ మార్కెట్ ఊపిరిసిద్ది కాయి. సిటీ మార్కెట్ ఇది చాలా బాగుంటుంది మార్కెట్. ఇప్పుడు మనం వెహికల్ పార్కింగ్ కోసం వెళ్తా ఉన్నాము. ఇవాళ క్రౌడ్ కొంచెం తక్కువ ఉన్నట్టు ఉన్నారు, మంచిది, లేకపోతే చాలా కష్టము. వెళ్ళి మారుతుంది పార్కింగ్. ఎక్స్ట్రా
ಒನ್ ಅವರ್ ಬರ್ತೇನೆ. ವೀಡಿಯೋ ಚಂದ ವೀಡಿಯೋ ಮಾಡ್ತಾ ಇದ್ದೆ, ಸ್ವಲ್ಪ ವೀಡಿಯೋ ಮಾಡ್ಬೇಕು. ಹತ್ತು ನಿಮಿಷ ಸರಿ. ಇಕಡೆ మన ಪಾರ್ಕಿಂಗ್ ಸರ್ చెప్తా ఉన్నారు, లోపలికి వెళ్లి పార్క్ చేసుకోండి, ఎందుకంటే 5 10 నిమిషాలకే సరిపోతుంది అని చెప్తా ఉన్నారు. ఆప్టిక్స్ దికాయే లోపల అండర్ గ్రౌండ్ పార్కింగ్ వెళ్తున్నాం. ఎప్పుడైనా మీరు లాంగ్ టైం మీరు పార్క్ చేయాలనుకుంటే మోర్ దెన్ 1 అవర్ గాని హాఫ్ అన్ అవర్ అయితే ఈ లోపల పార్కింగ్ చేయాలి. ఈ పార్కింగ్ బాగుంటుంది, కొంచెం రీజనబుల్ గానే ఉంటుంది. ఎంతంటే దీనిపైన సిటీ మార్కెట్ ఫ్లవర్ మార్కెట్ ఉంటుంది, అది మీకు చూపిస్తాను. అది చూపించుకుంటూ మీకు ముందుకు వెళ్తాను. కొంచెం భయంకరంగా ఉంటుంది కింద. ఏ మార్కెట్లో ఏ సిటీలో ఏ కంట్రీ అయినా, వుహాన్ చైనా అయినా సరే, బెంగళూరు అయినా కలకత్తా అయినా ఏదైనా సరే మార్కెట్ కొంచెం అటు ఇటుగా ఉంటుంది. మీరు ఏమనుకోవద్దు, కానీ చూడండి, ఓపిక తెచ్చుకుంటండి. మీకు కంప్లీట్ వీడియో నేను చూపిస్తాను. సో ఒక నిమిషం ఆగితే మీకు కంప్లీట్ వీడియో చూపిస్తాను. ఈ అంకుల్ దగ్గర లాక్కుని, అంకుల్ ఏ పక్కడి యాప్. సో వ్యూవర్స్, ఇప్పుడు మార్కెట్లో అండర్ గ్రౌండ్ పార్కింగ్లో ఉన్నాము. ఈ మార్కెట్ సిటీ మార్కెట్ వస్తే మీరు వెహికల్ ఇక్కడ పార్క్ చేసుకోండి, మీకు సేఫ్టీగా ఉంటుంది. ఇక్కడ ఇక్కడ నుంచి మనం హెల్మెట్ లాక్ చేసి వెళ్దాము. ఒక నిమిషం మీరు కాస్త ఓపిక్గా లైన్లో ఉండాలి. ఈ పక్కడియే, ఈ పక్కడియే నా హెల్మెట్ తీస్తాను. బెంగళూరులో హెల్మెట్ అనేది కంపల్సరీ. సో మీకు నేను హెల్మెట్ లాక్ ఎలా చేయాలో చూపిస్తాను, అది మీకు తెలుసు. కాకపోతే చాలామంది హెల్మెట్లు పెట్టుకోరు, అది మంచిది కాదు. హెల్మెట్ పెట్టుకుని సేఫ్టీగా మీరు దాచుకుంటే మీ యాక్సిడెంట్లు అయినప్పుడు మీకు ప్రొటెక్షన్ ఉంటుంది. సో ఇక్కడ నుంచి మీకు మార్కెట్ కంప్లీట్ చూపిస్తాను. పైన ఫ్లోర్లో ఉన్న ఫ్రూట్ ఫ్లవర్స్ మార్కెట్ ఉంటుంది, చాలా బాగుంటుంది, మీరు చూడండి. మేము ఎప్పుడు ఫ్లవర్స్ ఇప్పుడు మేము చేసిన ఫ్లవర్స్ షాపింగ్ చేసిన ఇక్కడికి వస్తాము. ఒకసారి మన పార్కింగ్ అయింది, ఇక్కడ నుంచి మనం ముందుకెళ్దాము. సో వ్యూవర్స్ రండి, మా అంకుల్ కోసం ఒక లైక్ వేసుకోండి. అచ్చా ఆద్మీ హే హమ్ జాయింగే, వెళ్దాం పదండి పైన చూద్దాము. ఇక్కడ నుంచి ఏదో వే ఉన్నట్టుంది పైకి ఫ్లవర్ మార్కెట్కి, ఇక్కడ నుంచి ఇలా వెళ్దాము. సో బెంగళూరులో మీరు సిటీ మార్కెట్కి వస్తే, చిక్పేటకి వస్తే ఇక్కడ మీరు పార్క్ చేసుకోవాల్సి ఉంటుంది అండర్ గ్రౌండ్లో. సో ఇక్కడ నుంచి పైకి వెళ్దాము, మార్గం దొరుకుతుంది. ఇప్పుడు మీరు కన్నులు విందులు చేసే మార్కెట్ చూపిస్తూ ఉన్నాను, ఫ్లవర్ మార్కెట్. అప్ సబ్కో మార్కెట్ మే దికారం ఇద్దరు బంద్ ఓగా, పక్కన నుంచి వెళ్దాము. పక్క నుంచి వెళ్ళి మార్కెట్ చూద్దాము. పైన ఉంది మార్కెట్, ఎలా వెళ్ళాలో పైకి మాకైతే అర్థమవట్లేదు, ట్రై చేద్దాము. బస్ మేలే ఓగేకి రాస్తా, మేలే మేలేకి మేలే ఓగేకి రాస్తా, స్టెప్స్ మేలే మేలే. ఓ ఈ పక్క నుంచి వెళ్ళాలంట, అయ్యే అయ్యే ఈ పార్కింగ్ ఇక్కడ నుంచి వెళ్ళాలంట. ఇక్కడ పార్కింగ్ చేసుకోండి, మీ వెహికల్ కొంచెం సేఫ్టీగా ఉంటాయి. సో మీకు ఇప్పుడు బ్యూటిఫుల్ పార్క్ చూపిస్తాను, చూడండి. ఫ్లవర్ మార్కెట్ అంకుల్ అయ్యే మార్కెట్ పైకి ఎక్కుతా ఉన్నాం మనం, ఇప్పుడు ఎలా ఉంటుందో చూద్దాం. సో అంకుల్ వస్తూ ఉన్నారు సిటీ మార్కెట్, కొంచెం ఫ్లవర్ మార్కెట్కి వచ్చాము. ఇక్కడ నుంచి మీ కళ్ళు చెదిరిపోయే ఫ్లవర్స్ కనిపిస్తాయి. బెంగళూరులో ఫ్లవర్ మార్కెట్ అంటే ఫేమస్, చాలా బాగుంది. ఈ అమ్మలు చాలా కష్టపడుతూ ఉన్నారు. హలో వ్యూవర్స్, ఆప్ సాప్ దగ్గే అచ్చా కామ్ కర్ రే లోగ్ ఇధర్, అచ్చా బహుత్ అచ్చా హే బహుత్ సుందర్ హే దగ్గే వ్యూవర్స్, అచ్చా కర్తా కామ్ బహుత్ అచ్చా హే. ఫ్లవర్ మార్కెట్ ఇది, బెంగళూరు ఫ్లవర్ మార్కెట్. వీళ్ళు ఇలా దండలు కడుతూ ఉంటారు, కట్టిన తర్వాత మాలలు పెట్టి అలా సేల్ చేస్తూ ఉంటారు. ఇక్కడ నుంచి చూద్దాము. సో రండి ముందుకు వెళ్దాము, ఇక్కడికన్నా ఇటువైపు వెళ్తే మంచిది అనుకుంటా. అంకులే పక్కడి
मेरा आना एक मिनट वो दिखाइए। सूपर फ्लावर्स इकड़ा बेंगलुरु सिटी मार्केट चला बहुत चूँ अच्छा है इकड़को चूँ फ्लवर्स इन फ्लवर्स उन्यो चाला बहुना नाइस वेरी नाइस फ्लवर् मार्केट रही मुंकदा अये चूँ मार्केट चला बहुत देखिए फ्लवर् मार्केट कैसा है। आपको पसंद होने तो लाइक कीजिए सब्सक्राइब कीजिए। देखिए कैसे कर रहे काम बेंगलुरु फ्लवर् मार्केट फ्लवर्स कोड़ता सो व्यूवर्स चूँ एंत बहुत चला चक्कर सो मैं इक मुंकूं इंत माल मेरे एक् चूस रही अच्छा इवर चूँ इंत माल कितना है सर सोलह सौ सिक्सटीन सिक्स हंड्रेड 1600 अच्छा अच्छा 1600 वन माला पदहार वो 1600 बहुत ब्यूटीफुल बहुत अच्छा है। अच्छा कर रहे हैं हाँ बेंगलुरु मार्केट ब्यूटीफुल मार्केट रही इकड़कोचि माला आर्डर चयी चला बहुनाई नाइस ओके ओके नाइस चला बहुत इंत दंडल चला दंडल चला बहुना ओ सूपर यह माल चूस्ते अतिरपदे माकाने इक चूँ चला बहुत माल इंत माला चूड़े मेरे अड़ अच्छा है माके कल चद्रपता माल चूँ माल अंत बहुत ना हईट बटी चूसक अयो ये एक् पड़ता अर्थम कल सूपर उ माल चूर चूद अये इकड़ वेजिटेबल मार्केट उ नाइस रीजनबल रेट दूँ सो पक्ने वील कोसम चाहू सो अंदर बहुत सब लोग अच्छा रहना है। इकड़ चूँ अयो इंत माल कड़ता अंकल पकड़िए ठीक से पकड़िए माला व्यूवर्स चूँ इंत माल ग्रेट इंत पैक माला दिस मच अये नेन फस्ट टाइम चूस्ता इंत माल इपू चूडले चूँ एंत माल बनारा इधर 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 मेल सिक्स थौजा सिक्स थौजेंड अंटे माल पेद माल एंत चूँ चला इतला अच्छा ఎలా తయారు చేస్తానో చూడండి అచ్చా అచ్చా బండరే చూడండి ఎంత బ్యూటిఫుల్ మాల బెంగళూరు రావాలంటే బెంగళూరు వస్తే మీకు చాలా బాగా కనిపిస్తుంది మాల బెంగళూరు ఫ్లవర్ మార్కెట్ అంటే ఇక్కడ ఫేమస్ ఇన్ అవర్ బెంగళూరు దిస్ ఇస్ ద ఫేమస్ మార్కెట్ ఫ్లవర్ మార్కెట్ ఇన్ చిక్పేట విచ్ ఇస్ కాల్డ్ సిటీ మార్కెట్ ఆల్సో వండర్ఫుల్ अच्छा है वीडियो।